울주군 청량읍 농업생산기반시설 보수공사를 소개해드립니다. 공사 목적은 노후화된 양수장 펌프 및 배관을 교체하여 안정적인 용수 공급을 확보하고 농업생산 기반시설 유지 보수 및 효율적 운영입니다. 주요 공정은 노후 펌프 철거 작업, 배관 제작 작업, 후드 교체 작업, 배관 교체 작업, 흡입망 교체 작업, 펌프 및 배관 교체 작업입니다. 기대 효과는 안정적 용수 공급, 유지 보수 비용 절감, 농업 생산성 향상, 시설 안전성 강화입니다. 이번 청량읍 문중리 양수장 펌프 및 배관 교체 공사는 노후화된 기반 시설을 최신 설비로 교체하여 농업 기반 시설의 효율성과 신뢰성을 높이는 중요한 유지 보수 사례라 할 수 있습니다. 본 공사를 통해 안정적이고 경제적인 용수 공급 체계가 확보되어 지역 농업 발전에 크게 기여할 것으로 기대됩니다.